층간소음은 단순한 소리 문제가 아닙니다. 2025년 층간소음 이웃사회센터 전화상담은 32,000건을 넘었습니다. 방문 상담과 소음 측정까지 이어질 만큼 많은 사람들이 해결 방법을 찾고 있죠. 해결이 쉽지 않을 때 일부 사람들은 마소음을 선택하기도 합니다. 문제는 이 행동이 단순한 항해로 끝나지 않을 수 있다는 점입니다. 오히려 또 다른 피해를 만들고 법적 책임으로 이어질 수 있습니다. 실제로 층간소음의 피해를 받은 사람이 상대에게 반복적인 보복소음을 하여 스토킹 범죄로 인정한 판례가 있습니다. 층간소음 갈등 과정에서 피해를 받았다고 주장하는 측이 수개월 동안 늦은 시간대에 반복적으로 벽 천장을 두드리고 우퍼 스피커로 소음을 전달한 행위가 문제되었죠. 법원은 1심에서 스토킹 범죄가 인정되어 징역 1년 6개월, 집행유예 2년이 선고되었죠. 이후 항소를 거쳐 상고심에서 대법원은 반복성, 의도성, 사회통념적 행동 방식을 기준으로 보아 피고인의 행위가 갈등 해결을 위한 게 아니라 괴롭힘이라고 최종 판단했습니다. 억울하고 분한 마음에서 시작한 행동이라도 반복되는 순간 내가 가해자가 될 수 있습니다. 이처럼 층간소음은 감정으로 맞서는 방식만으로는 해결되기 어렵습니다. 필요한 것은 근본적이고 제도적인 해결 구조입니다. 처음 집을 지을 때부터 단계별로 층간소음을 줄이는 건물을 만들고 데이터로 확인하여 관리하는 것, 시공 단계에서 오차가 발생할 수 있으므로 반드시 전체 세대를 확인하는 것. 이처럼 층간소음 해결은 더 이상 개인들만의 참을성이 아니라 시공 단계부터 입주 후 배려하는 문화까지 시작되어야 합니다. 시공부터 입주 후까지 평온한 삶을 설계합니다. 층간소음 해결의 혁신 메타인오텍.